އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް، އާދެ، ރައްޔިތުންނަށް އިއްވައިދެއްވުމަށް ފޮނުއްވާފައިވާ މެސެޖެއް. އަދި އެހެންކަމުން މި ފުރުޞަތުގެ ބޭނުން އަޅުގަނޑު ހިފަން. ހޯރަފުށީގެ ފަސްގަނޑުގަ ރައްޔިތުންނާ ބައްދަލުކޮށްލުމަށް އަޅުގަނޑު ނުހަނު ބޭނުންވި ކަމުގަ ވިޔަސް، ދުނިޔެ ކުރިމަތިވެފައިވާ ކޮވިޑް-19ގެ ބަލިމަޑުކަން ރާއްޖޭގެ ކަންކޮޅުތަކަށް ފެތުރިފައިވުމުގެ ސަބަބުން ދަތުރުކުރުމަށް ހުރަސްތަކެއް އެޅިފައިވުމާއެކު، ލިޔުމުން ފޮނުވާ މެސެޖެއްގެ ގޮތުގަ ނަމަވެސް، ތިޔަ ލޯބިވެތި ރައްޔިތުންނަށް އެއްޗެއް ދަންނަވާލުމުގެ ފުރުޞަތު ލިބުނު ކަމަށްޓަކާ ﷲ އަށް ޙަމްދު ކުރަމެ. އަދި ބައްދަލުވުން އިންތިޒާމްކޮށްދެއްވި ކަމަށްޓަކާ ހޯރަފުށީ ކައުންސިލްގެ ރައީސް އަށާ ކައުންސިލްގެ މެމްބަރުންނަށް ނުހަނު އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަމެ. އަޅުގަނޑުމެންނަށް ކުރިމަތިލާން މި ޖެހުނު ކޮވިޑް-19ގެ ނުރައްކަލަކީ ވެދާނެ ކަމަކަށް ކުރިން އަޅުގަނޑުމެންނަށް ހީވެފައިވެސް ކުރެވިފައި އޮތްފަދަ ކަމެއް ނޫނޭ. އެހެންނަމަވެސް، މި ދަތި އުނދަގޫ ދަނޑިވަޅުގަ ޤައުމުގެ އިޤްތިޞާދު މުޅިން ހުއްޓިފައިވާ ޙާލަތުގައިވެސް، ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ކަންކަން ފުރިހަމަކޮށްދެއްވާ، ރައްޔިތުންނަށް އެކި ގޮތްގޮތުން ދެއްވަމުން ގެންދަވާ އެހީތެރިކަން ފާހަގަކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ އޮނަރަބަލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އަދި ތިޔަ ލޯބިވެތި ރައްޔިތުން ނަމުގަ އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަމެ. އަޅުގަނޑު އެންމެ އުފާވަނީ، ރާއްޖޭގެ ތާރީޚުގަ ކުރިމަތިވި ޞިއްޙީ އަދި އިޤްތިޞާދީ އެންމެ ބޮޑު ގޮންޖެހުމާއެކު، ގޮންޖެހުމުގެ ތެރޭގަވެސް ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ ތަރައްޤީގެ މުހިއްމު މަސައްކަތްތައް ސަރުކާރުން ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދަވާތީ. ގޮތްހުސްވެ، މާޔޫސްވެ، އުއްމީދެއް ނެތިފަ ތިބުން އެއީ ސަރުކާރުން އިޚްތިޔާރުކުރި ގޮތެއް ނޫނޭ. އޭގެ ބަދަލުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅަކަށްވީ، މާދަމާގެ އުއްމީދުތަކަށްޓަކާ އާ ގޮތްތަކެއް އެއްގޮތެއް ނުވިއްޔާ، އަނެއްގޮތުން ނަމަވެސް ހިންމަތާއެކު މަސައްކަތް ކުރުމެއް، މާދަމާޔަށް ތައްޔާރުވުމެއް. ސަރުކާރުގެ މިދެންނެވި އުއްމީދީ ވިސްނުންފުޅުގެ ނަތީޖާއަކީ، ދިގު ޒަމާންތަކަކަށް އަޅުގަނޑުމެން ކުރަމުން އައި އުއްމީދު ހޯރަފުށީ އެއާޕޯޓުގެ މަސައްކަތްތައް ނިންމުމަކަށް، ރެޔާ ދުވާލު މަސައްކަތްތައް ރޭވި އިންތިޒާމުވެ ނިމެމުން ހަގީގީ ކުލަޖެހެމުން ދިޔުމެއް. މި މުހިއްމު މަޝްރޫޢު ކުރިއަށް ދިޔުމުގަ އެމްޓީސީސީގެ ހީވާގި ޓީމުގެ މަސައްކަތަށް ލިބޭ އެންމެ ބޮޑު ބާރަކީ ހޯރަފުށީ ކައުންސިލާ ރައްޔިތުންގެ ފަރާތުން ލިބެމުންދާ ލޯތްބާ އެހީތެރިކަމެއް. ފުރަތަމަ ދުވަހުން ފެށިގެން ފޫހިކަމެއް ފަސްޖެހުމެއް ނެތި ހޯރަފުށީގެ ރައްޔިތުން އެއާޕޯޓަށްޓަކާ އޮހޮރަމުންދާ ދަލަކީ، ކުރަމުންދާ ހޭދަޔަކީ، ވަމުންދާ ޤުރުބާނީއަކީ ތާރީޚުގަ ލިޔެވިގެންދާނެ ކަމެކޭ. އެހެން ހުރިހާ ފިކުރުތަކެއް އެއްކައިރި ކުރުމަށްފަހު، އެކީ އެއް އަޒުމެއްގަ އެއް ބައެއްގެ ގޮތުގަ ހޯރަފުށީ ރައްޔިތުން ދައްކަމުންދާ ނަމޫނާއަކީ، އަޅުގަނޑަށް އެކަމުން އުފާވެރި އިޙްސާސްތަކެއް ކުރެވޭ ކަންކަމެއް. އެ ފުރިހަމަ ނަމޫނާ މުޅި ރާއްޖެ ބަލައިގަނެ، މި މުހިއްމު މަޝްރޫޢުގެ ނިމުން ފާހަގަކޮށް، އެއާޕޯޓުގެ ޚިދްމަތް އިފްތިތާޙު ކުރެވިގެން ދާ ދުވަހަކީ ހޯރަފުށީގެ ތާރީޚުގަ އަންނާނެ އެންމެ އުފާވެރި އެއް ދުވަސް ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަމެ. މީގެ ކުރިން މިފަދަ މުހިއްމު މުނާސަބާތައް ފާހަގަކުރުމުގަ ހޯރަފުށީގެ ރައްޔިތުން ދައްކުވައިދިން ފުރިހަމަ ނަމޫނާ އަދި މާ ފުރިހަމަކޮށް މި އުފާވެރި މުނާސަބަތުގަ ދެއްކުމަށް ކައުންސިލާ ރައްޔިތުންނާ ގުޅިގެން މަސައްކަތްތައް އަވަހަށް ތަރުތީބު ކޮށްދެއްވުމަށް އަޅުގަނޑު ނުހަނު އެދެމެ. އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރާ ގޮތުގަ ޙަޤީޤީ ތަރައްޤީއަކީ ހަމައެކަނި އިމާރާތްތަކެއް ހެދުމެއް ނޫނޭ. ބާވެފައިވާ ތަންތަނުގެ އާބާތުރަ ފިލުވުމެއް ވެސް ނޫނޭ. ނުވަތަ ގޯތީގެ ވަށާ ފާރުގަ ކުލަލާ ޒީނަތްތެރިކުރުމެއް ވެސް ނޫނޭ. މަގުތަކުގެ އަޑިގުޑަންތައް ފިލުވާ އޮމާން ކުރުމެއް ވެސް ނޫނޭ. ޙަޤީޤީ ތަރައްޤީއަކީ ރައްޔިތުން އަމިއްލަ ފައިމައްޗަށް ތެދުވުމެއް، އަމިއްލަ ފުދުންތެރިކަން އިތުރުކުރުމެއް، ރަށުގެ ތަނަވަސްކަން އިތުރުވުމެއް. ސަރުކާރާ ކައުންސިލާ ގުޅިގެން މި 5 އަހަރު އަޅުގަނޑު މަސައްކަތް ކުރަމުން މި ގެންދަނީ މިދެންނެވި މިސްރާބަށް މިދެންނެވި ކަންކަން ގެންދިއުމަށޭ. މި މޭރުމުން އިންތިޒާމް ކުރެވިގެން ރޭވި ތަރުތީބުވެގެން ކަންކަން ގެންދިއުމަށްޓަކާ ރަށުގެ ތަރައްޤީގެ ޕްލޭން އެކުލަވާލެވިއްޖެ. ރަށުގެ ބިން ބޭނުންކުރާނެ ގޮތުގެ ޕްލޭން ހެދިއްޖެ. ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މި ފަށައިގަތީ އެ ޕްލޭންތައް ޙަޤީޤަތަކަށް ހެދުމަށޭ. އެގޮތުން އެއާޕޯޓު ވެގެންދާނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ހުޅުވާލެވޭ މައި ދޮރާށި ކަމުގެ. އެއާ އެކު އެކީގަ މަދުވެގެން އެއާއެކު ޕްލޭނުގަ ކަނޑައެޅިފައިވާ 600 އެނދުގެ ފަތުރުވެރިކަމުގެ ޒޯނުގެ މަސައްކަތްތައް އަވަހަށް ފެށުމަށް އެ ކަންކަން ތައްޔާރީތަކެއް ވެއްޖައީމެ. އެތަކެއް ތައްޔާރީތަކެއް ވެއްޖައީމެ. އެއީ މަދުވެގެން ވަޒީފާގެ 200 ފުރުޞަތެއް. ހަމަ މިމޭރުމުން މަސްވެރިންގެ އަބަދު ޝަކުވާއެއްގެ ގޮތުގަ އޮތް އައިސް ލިބުމުގަ ހުރި ދަތިތައް ފިލުވުމަށް ޕްލޭންގައިވާ ގޮތުގެ މަތިން ހޯރަފުށީގަ ޒަމާނީ އައިސް ޕްލާންޓެއް ހެދުމަށް ކުރަންޖެހޭ ފަންނީ މަސައްކަތްތައް ވަނީ ކޮށްނިމިފައި. އިދާރީ ގޮތުން ފުރިހަމަ ކުރަންޖެހޭ މަސައްކަތްތައް ނިމުމާއެކު، ކުރިއަށް އޮތް 4 މަސްދުވަހެއްހާ ދުވަހުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ އައިސް ޕްލާންޓް ޤާއިމު ކުރެވޭނެ. ހަމަ އެއާއެކުގަ، ހަމަ އެއާ އިންވެގެން މަސްވެރިންނަށް ފެން ލިބޭނެ ގޮތާ، ފެންވަރާ ފާޚާނާ ކޮށްލެވޭނެ ވަސީލަތްތައް ހަމަޖެހިގެން ދާނެ. މަސްވެރިންނަށް އެއްތަނަކުން ހުރިހާ ފަސޭހަތަކެއް ލިބިގެން ދާނެ ގޮތަށް އެ ސަރަހައްދު ތަރައްގީ ކުރެވޭނެ. އެއާޕޯޓުގެ މަޝްރޫޢާ އެކުގަ އޮޑު އެހެލާ ސަރަހައްދު ބަންދުވެ، ބޭނުން ނުކުރެވޭ ގޮތް ވުމާއެކު، އަލުން އޮޑި އެހެލާ ސަރަހައްދު ތަރައްގީ ކުރެވިގެން ދާނީ ޕްލޭންގާވާ ގޮތަށް ޒަމާނީ ޔޮޓްޔާޑެއް ނުވަތަ ސްލިޕްވޭގެ ގޮތުގެ. މިއީ އިޤްތިޞާދީ މުހިއްމު މަޝްރޫޢެކޭ. ޑޮކްޔާޑެއްގެ ގޮތުގަ ހޯރަފުށީ ދެކުނުކޮޅު ތަރައްޤީ ކުރެވުމަށް މަދުވެގެން 200 ވަޒީފާ އުފެއްދޭނެ ކަމަށް އަޅުގަނޑު ދެކެމެ. މިހާރު ކުރިއަށް ދަނީ ޑިޒައިން ކުރުމާ ފީސިބިލިޓީގެ މަސައްކަތެއް. ބޮޓްލިން ޕްލާންޓަކީ ވެސް އިޤްތިޞާދީ މަޝްރޫޢެކޭ. ޕްލޭން ކުރެވިފައިވާ ގޮތަށް މަޝްރޫޢު ފެށިގެން ދަނީ ކުރިއަށޭ. މި ޕްލާންޓު ހުޅުވާއިރުގަ މަދުވެގެން 50 ވަޒީފާ އުފެއްދޭނެ ކަމަށް އަންދާޒާ ކުރެވޭ. ހޯރަފުށީގެ މަގުތައް ހެދުމަށް ސާވޭ ކުރެވި، ޑިޒައިންގެ މަސައްކަތްތައް ވަނީ ނިމިފައި. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަންނަ އަހަރުގެ ތެރޭގަ މަގުތައް ހެދުމުގެ މަސައްކަތް ފެށުމަށޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުގެ ތެރޭގަ ހިމެނެނީ، ހޯރަފުށީގެ ވައުދުފުޅުގެ ތެރޭގަ ހިމެނޭ ހޯރަފުށީ ހޮސްޕިޓަލް މިހާރު ވަނީ ކުރަހާ ބީއޯކިއު ހަދާ ނިމިފައި. ފީފާ ފެންވަރަށް ހަދާ ފުޓުބޯޅަ ދަނޑުގެ މަސައްކަތް ދަނީ ކުރިއަށޭ. ދެކުނު އަވަށުގެ ދަނޑުގެ މަސައްކަތަށް ބޭނުންވާ ފައިސާ ސަރުކާރުން މިހާރު ވަނީ ކައުންސިލަށް ޖަމާކޮށްދީފައި. މީގެ އިތުރުން ޖުވެނައިލް ސެންޓަރެއް އެޅުމާ، ކައުންސިލް އިމާރާތް އެޅުމާ، ކޯޓުގެ އާ އިމާރާތް އެޅުމުގެ މަސައްކަތްތައް އަންނަ އަހަރުގެ ތެރޭގަ ފެށޭނެ ކަމުގަ އުއްމީދު ކުރަމެ. ހޯރަފުށީގެ އުތުރުކޮޅުން ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމަށް ރައްޔިތުންގެ މަޝްވަރާގެ މަތިން އެކުލަވާލެވުނު އާ ކޮންސެޕްޓަށް އީއައިއޭ ރިޕޯޓު ތައްޔާރުކޮށް މިހާރު ވަނީ ފާސްވެފައި. މަޝްރޫޢު ކުރިއަށް ގެންދިޔުމަށް އެންވަޔަރަންމަންޓް މިނިސްޓްރީއަށް ޕްލޭނިން މިނިސްޓްރީން ވަނީ ފާސްކޮށްފައި. އުއްމީދު ކުރެވެނީ ވަރަށް އަވަހަށް އެ މަސައްކަތް ފެށިގެން ހިނގާދާނެ ކަމަށޭ. އުތުރުކޮޅު ހިމާޔަތްކުރުމުގެ އާ ޕްލޭނާ އެކުގަ މުނިފޫހިފިލުވުމަށް ރީތި ގޮނޑުދޮށަކާ ފަތާ ޓްރެކެއް އެޅުމަށް ވަނީ ޕްލޭން ކުރެވިފައި. ދުނިޔެ ކުރިމަތިވި މި ބޮޑު ބަލިމަޑުކަމުގެ އަސަރު އިންތިހާއަށް ރާއްޖެއަށް ކުރިމަތިވެ، އޭގެ ގެއްލުންތައް ހުރިހާ ގޮތަކުން ކުރިމަތިވެގެން ދިޔުމާ، ދަތުރުފަތުރަށް އިޤްތިޞާދު ގާތްގަނޑަކަށް ހުއްޓުމަކަށް އައުމާ ގުޅިގެން، އެންމެ އެދެވޭ ބާރުމިނުގަ ބައެއް ކަންކަން ގެންދެވޭ ގޮތް ނުވި ކަމީ އަޅުގަނޑު ނުހަނު ދެރަވާ ކަމެކޭ. އެހެންނަމަވެސް، ގެއްލިގެން މިދިޔަ ތަން އަނބުރާ ހޯދުމަށް ކައުންސިލްގެ މެމްބަރުންނާއެކު އަޅުގަނޑު މިހުރީ އިތުރު ހިތްވަރަކާއެކު މަސައްކަތް ކުރުމުގެ އަޒުމުގައި. އަޅުގަނޑުގެ ދުޢާއަކީ، މި ބަލިމަޑުކަމުން އަވަހަށް އަރައިގަނެ، އާންމު ހާލަތަށް އަވަހަށް އަޅުގަނޑުމެން ދިރިއުޅުން ބަދަލުވެ، ވީހާވެސް އަވަހަކަށް ރަށާ ދާއިރާއަށް ގޮސް ރައްޔިތުންނާ ބައްދަލުވުމޭ. އަދި އަޅުގަނޑުމެން އެދޭ އުފާވެރި ދުވަސްތައް އަވަހަށް ބައްދަލުވުމޭ. ތަރައްޤީއާ ކުރިއެރުމުގަ މާ މަތިވެރި ކާމިޔާބީތަކެއް އަޅުގަނޑުމެންނަށް ހާސިލްވުމޭ. ތިޔަ ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ފުރިހަމަ ޞިއްޙަތެއް ލެއްވުން އެދި މާތް ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަމޭ. އަޙްމަދު ސަލީމް، ރައްޔިތުން މަޖިލިސްގެ ހޯރަފުށީ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ.